గుడ్ ఈవినింగ్ ఫ్రెండ్స్. ఫ్యూచర్ టెన్స్ ప్రోగ్రాంకి తిరిగి స్వాగతం. ప్రతి వారం మనం జానుడి సెంటర్ ఫర్ లిటరేచర్ అండ్ ఆర్ట్స్ ఒంగోలు వారి ఆధ్వర్యంలో విద్యా సంబంధిత సమాచారం, వివిధ నోటిఫికేషన్లు, ఫ్యూచర్ టెన్స్ అనే ప్రోగ్రాం ద్వారా మనం వారం తెలుసుకుంటూ ఉన్నాం. దానిలో భాగంగా ఈరోజు ఒక ఇంట్రెస్టింగ్ నోటిఫికేషన్తో మీ ముందుకు వచ్చాను. నేను మీ సొలొమన్ నల్లగట్ల, లెక్చరర్ ఇన్ మ్యాథమెటిక్స్. ఈరోజు మనం మాట్లాడుకోపోయే నోటిఫికేషన్ ఏపీ గవర్నమెంట్ వాళ్ళు యానిమల్ హస్బెండరీ డిపార్ట్మెంట్ వాళ్ళు విజయవాడ వీళ్ళు విడుదల చేసినటువంటి విలేజ్ సెక్రటరియేట్లో యానిమల్ హస్బెండరీ పోస్ట్, యానిమల్ హస్బెండరీ అసిస్టెంట్ పోస్ట్ మనకి ఏపీ యానిమల్ హస్బెండరీ సబార్డినేట్ సర్వీసెస్ అని కూడా దీన్ని అంటారు. ఈ పోస్టులు మనకి రైతు భరోసా కేంద్రాల్లో పనిచేయడానికి ప్రత్యేకమైన నోటిఫికేషన్ ఏపీ గవర్నమెంట్ వాళ్ళు ఇచ్చి ఉన్నారు. రైతు భరోసా కేంద్రాల్లో ఈ నోటిఫికేషన్ మనకి అప్లై చేయడానికి మనకి క్లియర్గా మెన్షన్ చేసి ఉన్నారు. కాబట్టి ఈ నోటిఫికేషన్లో మనకి దాదాపుగా మనకి పోస్టులు సంఖ్య 1896, ఆంధ్రప్రదేశ్ వ్యాప్తంగా 1896 పోస్టులు. మంచి అవకాశం ఈ పోస్టులకు ప్రిపేర్ అయ్యే అభ్యర్థులు. ఎగ్జామ్ డేట్ కూడా క్లియర్గా ఇచ్చున్నారు. మనకి ఎప్పుడు ఎగ్జామ్ పెడతారు, ఎప్పుడు హాల్ టికెట్స్ వస్తాయి, ఎప్పుడు మనకి ఆన్లైన్లో మనం అప్లై చేసుకోవాలి, వెబ్సైట్ ఏంటి అని క్లియర్గా మనం ఈరోజు నోటిఫికేషన్ గురించి తెలుసుకుందాం. ఎలిజిబిలిటీ క్రైటీరియా, ఎడ్యుకేషన్ క్వాలిఫికేషన్స్, రిజర్వేషన్స్, అదేవిధంగా మనకి ఫీజు స్ట్రక్చరు, ఏజ్ రిలాక్సేషను, ఎలా అప్లై చేయాలి, మనము ఏమేమి స్టెప్స్ని ఫాలో అవ్వాలి, అదేవిధంగా సిలబస్ స్కీమ్ ఎలా ఉంటుంది, ఎగ్జామినేషన్ దానికి సంబంధించిన సిలబస్ ఏంటి, నెగిటివ్ మార్క్స్ ఏమైనా ఉన్నాయా లేవా, ఇటువంటి మనం క్లియర్ కట్గా ఈరోజు మనం ఈ శాలరీ ఎంత ఉంటుంది అనే విషయాన్ని కూడా మనం ఈ క్లియర్ కట్గా ఈరోజు నోటిఫికేషన్లో తెలుసుకుందాం. అభ్యర్థులు మనకి ఈ యానిమల్ హస్బెండరీ పోస్టులు మనకి అప్లై చేసుకోవాలంటే ఏజ్ 18 to 42 ఇయర్స్ ఉండాలి. 18 నుంచి 42 సంవత్సరాలు ఉండాలి. కొంతమందికి రిలాక్సేషన్ కూడా మనకి నోటిఫికేషన్లో మెన్షన్ చేసి ఉన్నారు. ఏజ్ రిలాక్సేషన్ బీసీస్కి అయితే 5 ఇయర్స్, ఎస్సీ ఎస్టీస్కి అయితే 10 ఇయర్స్ రిలాక్సేషన్ ఉంది. రిమైనింగ్ మనకి ఫిజికల్లీ హ్యాండిక్యాప్డ్ వీళ్ళందరికీ మనకి ఇచ్చిన రిలాక్సేషన్స్ ఒకసారి వెబ్సైట్లో మనం క్లియర్గా మనం చూడవచ్చు. ఈ నోటిఫికేషన్లో మనకి 1896 పోస్టులు ఉన్నాయి. వీటి బేసిక్ పే శాలరీ వచ్చేసి మనకి బేసిక్ పే స్కేల్ 22,460 రూపీస్ టు 72,810 రూపీస్. ఇది బేసిక్ పే స్కేల్ అనమాట. మనకి ఇక్కడ మనకి 2 ఇయర్స్ ప్రొవిషనరీ పీరియడ్ ఉంటుంది. 2 ఇయర్స్ ప్రొవిషనరీ పీరియడ్ ఉంటుంది. 2 ఇయర్స్ తర్వాత వీళ్ళు ఆటోమేటిక్గా గ్రామ సచివాలయం ఎంప్లాయీస్ ఏ విధంగా అయితే పర్మనెంట్ అయ్యారో వీళ్ళు కూడా పర్మనెంట్ అవుతారు. ఇక్కడ మనం అప్లై చేసుకోవడానికి మనకి 20/11/2023 అంటే ఈ మంత్ నవంబర్ 20వ తారీఖు నుంచి డిసెంబర్ 11వ తారీఖు వరకు మనం ఆన్లైన్లో అప్లై చేసుకోవడానికి అవకాశం ఉంది. అదేవిధంగా డిసెంబర్ 10 మనకి పేమెంట్కి లాస్ట్ డేటు అభ్యర్థులు గమనించండి. 11 మనకి ఆన్లైన్ అప్లికేషన్ ఫిల్ చేసుకోవడానికి లాస్ట్ డేటు. 10వ తారీఖు మనకి ఫీజు పేమెంట్కి మనకి ఈ విధంగా పేమెంట్ డేట్ అనేది మెన్షన్ చేసి ఉన్నారు. ఇది పూర్తిగా ఆన్లైన్లోనే అప్లై చేసుకోవాలి. ఎగ్జామ్ కూడా కంప్యూటర్ బేస్డ్ టెస్ట్, సిబిటి అంటాం దీన్ని మనం, కంప్యూటర్ బేస్డ్ టెస్ట్. కంప్యూటర్లోనే మనం ఎగ్జామ్ రాయాలి. ఎగ్జామ్ డేట్ వచ్చేసి మనకి డిసెంబర్ 31, 2023 డిసెంబర్ 31లో జరుగుతుంది ఎగ్జామ్ డేటు. హాల్ టికెట్స్ డౌన్లోడింగ్ డేట్ వచ్చేసి 27/12/2023 అంటే డిసెంబర్ 27వ తారీఖున మనం హాల్ టికెట్స్ని డౌన్లోడ్ చేసుకోవచ్చు. అభ్యర్థులు సీరియస్గా ప్రిపేర్ అయ్యే వాళ్ళు అసలు మనకి ఏమేమి పోస్టులు అంటే ఏ డిస్టిక్లో ఏ పోస్టులు ఉన్నాయి అనేది మనం ఒకసారి చూద్దాం. అనంతపురంలో హయ్యెస్ట్గా అనంతపురం ఉన్నాయి మనకి 473 పోస్టులు. చిత్తూరు 100 పోస్టులు ఉన్నాయి. కర్నూలు 252 పోస్టులు. వైఎస్ఆర్ కడప 210 పోస్టులు. ఎస్పీఎస్ఆర్ నెల్లూరు 143 పోస్టులు. ప్రకాశం 177 పోస్టులు. గుంటూరు 229 పోస్టులు. కృష్ణా 120 పోస్టులు. వెస్ట్ గోదావరి 102 పోస్టులు. ఈస్ట్ గోదావరి 15,
విశాఖపట్నం 28, విజయనగరం 13, శ్రీకాకుళం 34. మొత్తం 1896 పోస్టులు ఉన్నాయి. ఇక్కడ మనకి ఏ డిస్టిక్లో మనకి ఏ కేటగిరీకి ఎన్ని పోస్టులు ఉన్నాయి అనేది రోస్టర్ కూడా మనకి ఇచ్చున్నారు. లోకల్ ఎన్ని ఉన్నాయి, నాన్ లోకల్ ఎన్ని ఉన్నాయి, ఓసీస్, అదేవిధంగా జనరల్ కేటగిరీ ఎన్ని ఉన్నాయి, ఉమెన్స్కి ఎన్ని ఉన్నాయి, బీసీస్లో జనరల్ ఉమెన్, అలాగే ఎస్సీ ఎస్టీస్లో జనరల్ ఉమెన్, పీడబ్ల్యూ క్యాండిడేట్స్, ఇట్లా పర్టికులర్గా మనకి మెన్షన్ చేసి ఉన్నారు. ఒకసారి వెబ్సైట్ నేను ఒకసారి మీకు చెప్తాను. ఏపీ ఏహెచ్ఏ రిక్రూట్మెంట్, ఏపీ ఏహెచ్ఏ రిక్రూట్మెంట్ అని మీరు వెబ్సైట్ గూగుల్లో కొడితే క్లియర్గా మీకు వెబ్సైట్ వస్తుంది. ఇక్కడ అభ్యర్థులు గమనించండి, ఇవి డిస్టిక్ వైడ్ పోస్టులు. మనం అప్లై చేసుకునేటప్పుడు మనం ఏ డిస్టిక్ వాళ్ళమో ఆ డిస్టిక్ అప్లై చేసుకోవచ్చు. డిస్టిక్ వైడ్ పోస్టులు కాబట్టి మనం ఏ డిస్టిక్ చెందిన వాళ్ళమో ఆ డిస్టిక్ లోకల్ అవుతాము. వేరే డిస్టిక్ కూడా మనం అప్లై చేసుకోవచ్చు. ఆ డిస్టిక్లో మనం నాన్ లోకల్ కింద వస్తాం. నాన్ లోకల్ కింద పోస్టులు చాలా తక్కువగా ఉంటాయి. దాంట్లో మీరు ఒకసారి రోస్టర్లో ఇచ్చున్నారు మనకి లోకల్ నాన్ లోకల్ అనేది క్లియర్గా. కాబట్టి మనం అప్లై చేసుకోవచ్చు. ఎన్ని డిస్టిక్స్కి అప్లై చేసుకోవచ్చు అంటే మన డిస్టిక్ కాకుండా 3 డిస్టిక్స్ అనమాట. మ్యాక్సిమం 3 డిస్ట్రిక్ట్స్కి మనం అప్లై చేసుకోవచ్చు. మనం 3 డిస్ట్రిక్ట్స్కి అప్లై చేసినప్పుడు ఫీజు కూడా మనకి ఆ డిస్టిక్ ఫీజు మనం పే చేయాల్సి ఉంటుంది. అది అభ్యర్థులు గమనించండి. అదేవిధంగా ఇక్కడ మనకి ఎలిజిబిలిటీ, ఎవరు ఈ పోస్టులకి ఎలిజిబిలిటీ అంటే యానిమల్ హస్బెండరీ పాలిటెక్నిక్ 2 years చదివిన వాళ్ళు, అదేవిధంగా ఇంటర్మీడియట్లో వొకేషనల్ కోర్సు డైరీ సైన్స్లో కానీ పౌల్ట్రీ సైన్స్లో కానీ చదివిన వాళ్ళు, అలాగే 2 years డిప్లొమా పౌల్ట్రీ సైన్స్లో చదివిన వాళ్ళు, అదేవిధంగా 2 years వొకేషనల్ కోర్సు మల్టీపర్పస్ వెటర్నరీ అసిస్టెంట్ చదివిన వాళ్ళు, వీళ్ళు మాత్రమే మనకి ఎలిజిబిలిటీ అనమాట. అందరూ వీటికి అప్లై చేసుకోవడానికి ఉండదు. వొకేషనల్ డైరీ సైన్స్ కానీ పౌల్ట్రీ సైన్స్ కానీ యానిమల్ హస్బెండరీ పాలిటెక్నిక్ కానీ వెటర్నరీ సంబంధించింది కానీ ఇవి చదివిన వాళ్ళు, దీంతోపాటు హయ్యర్గా మనకి బీఎస్సీ డైరీ సైన్స్ చదివిన వాళ్ళు, బీఎస్సీలో డైరీ సైన్స్ ఒక సబ్జెక్ట్గా చదివిన వాళ్ళు, ఎంఎస్సీలో డైరీ సైన్స్ చదివిన వాళ్ళు, బీటెక్లో డైరీ సైన్స్ చదివిన వాళ్ళు, అదేవిధంగా డిప్లొమాలో డైరీ సైన్స్ చదివిన వాళ్ళు, వీళ్ళందరూ వొకేషనల్లో డైరీ సైన్స్ యానిమల్ హస్బెండరీ చదివిన వాళ్ళు, వీళ్ళందరూ కూడా ఎలిజిబిలిటీ అనమాట. ఇవి ప్రత్యేకంగా ఈ క్వాలిఫికేషన్ ఉన్న వాళ్ళు మాత్రమే అప్లై చేసుకోవాలని క్లియర్గా మనకి నోటిఫికేషన్లో ఇచ్చున్నారు. మనకి రిజర్వేషన్స్, రోస్టర్స్, పాయింట్స్ అన్ని మనకి నోటిఫికేషన్లో ఇచ్చున్నారు. అభ్యర్థులు గమనించండి. అభ్యర్థులు ఈ పోస్టులకి ఎలా అప్లై చేసుకోవాలంటే ఫస్ట్ మనం వెబ్సైట్లోకి వెళ్ళిన తర్వాత 2 వెబ్సైట్లు ఉన్నాయి. ahd.aptonline.in అనే వెబ్సైట్ ఒకటి, రెండోది apah.recruitment.aptonline.in అనే వెబ్సైట్. 2 వెబ్సైట్స్ ఉన్నాయి. ఈ 2 వెబ్సైట్స్లో ఏదో ఒక వెబ్సైట్లోకి వెళ్ళి మనం అప్లై చేసుకోవడానికి మొత్తం 3 స్టెప్స్ ఉన్నాయి. స్టెప్ 1 మనం ఏం చేయాలంటే రిజిస్ట్రేషన్ చేసుకోవాలి. మన డీటెయిల్స్ అన్నీ ఇక్కడ ఎంటర్ చేసి రిజిస్ట్రేషన్ చేసుకోవాలి. ఇది స్టెప్ 1. స్టెప్ 2 వచ్చేసి పేమెంట్ చేసుకోవాలి. స్టెప్ 3 వచ్చేసి మనకి అప్లికేషన్, మనం లాగిన్ అయ్యి అప్లికేషన్ మొత్తాన్ని ఫిల్ చేసి మనం సబ్మిట్ చేసి మనం ఫ్యూచర్ రెఫరెన్స్గా ఒకటి ప్రింట్అవుట్ తీసుకొని మన దగ్గర పెట్టుకోవాలి. ఇది క్లియర్గా అభ్యర్థులు అప్లై చేసేటప్పుడు కొన్ని ఫాలో అవ్వండి. ఏమేమి కావాలి మనకంటే ఫోటో కావాలి, అలాగే సిగ్నేచర్ కావాలి, 10th క్లాస్ సర్టిఫికేటు, మీకు ఎడ్యుకేషనల్ క్వాలిఫికేషన్, పాలిటెక్నిక్ చేశారా, బీఎస్సీ డైరీ సైన్స్ చేశారా, వెటర్నరీ సైన్స్ చేశారా, పౌల్ట్రీ సైన్స్ చేశారా, ఈ క్వాలిఫికేషన్స్ సంబంధించిన సర్టిఫికేట్స్ మీ దగ్గర రెడీగా పెట్టుకోండి. అదేవిధంగా మీరు ఏ కమ్యూనిటీ క్యాస్ట్ సర్టిఫికేట్ని రెడీగా మీ దగ్గర పెట్టుకొని అప్లై చేసేటప్పుడు, అదేవిధంగా స్టడీ సర్టిఫికేట్ అంటే మీనింగ్ ఇక్కడ లోకల్ అనేది మనం డిసైడ్ చేయడానికి ఇది వెరీ ఇంపార్టెంట్. 4th to 10th క్లాస్ వరకు మనకు స్టడీ సర్టిఫికేట్ ఉండాలి. అవి లేని వాళ్ళు ఏ డిస్టిక్లో అయితే అప్పుడు ఉన్నారో ఆ డిస్టిక్లో రెసిడెన్సీ సర్టిఫికేట్ని మనం తీసుకోవచ్చు. అది అభ్యర్థులు ఇది కూడా మనకి రెడీగా పెట్టుకోండి. అదేవిధంగా మనకి సర్వీస్ సర్టిఫికేట్, ఆల్రెడీ మీరు ఎంప్లాయీ ఉంటే సర్వీస్ సర్టిఫికేట్ తీసుకోండి. డిజేబిలిటీ క్యాండిడేట్స్ దానికి సంబంధించిన సర్టిఫికేటు, ఏజ్ రిలాక్సేషన్ పొందేవాళ్ళు దానికి సంబంధించిన సర్టిఫికేటు, ఎక్స్ సర్వీస్ మెన్ వాళ్ళు ఉంటే దానికి సంబంధించిన సర్టిఫికేటు, అదేవిధంగా ఇట్లా స్పోర్ట్స్ పర్సన్స్ ఉంటే దానికి సంబంధించిన సర్టిఫికేట్స్ మీరు రెడీగా పెట్టుకోండి. అప్లై చేసే ముందు ఇవన్నీ మీ దగ్గర రెడీగా ఉండాలి. ఫీజు స్ట్రక్చర్ ఎలా ఉండాలి అంటే మనకి అప్లికేషన్ ఫీజు వచ్చేసి మనకి ఎస్సీ ఎస్టీ పిహెచ్ ఎక్స్ సర్వీస్ మెన్ వాళ్ళకి 500 రూపీస్, అదర్స్కి అంటే ఓపెన్ కేటగిరీ క్యాండిడేట్స్కి ఓసీస్కి మనకి 1000 రూపీస్ ఫీజు ఉంది. అదేవిధంగా మీరు ఇది ఒక డిస్టిక్ అప్లై చేసుకునేవాళ్ళు, ఇది కాకుండా వేరే డిస్టిక్ మీరు అప్లై చేసుకోవాలనుకుంటే ఎస్సీ ఎస్టీ పిహెచ్ ఎక్స్ సర్వీస్ మెన్ వాళ్ళు +500 యాడ్ అవుతుంది. ఇంకో డిస్టిక్ పెట్టుకుంటే మనం నాన్ లోకల్ కింద.
అదర్స్కి అయితే +1000 యాడ్ అవుతుంది. కాబట్టి ఇది క్లియర్గా, ఫర్ ఎగ్జాంపుల్ మనం ప్రకాశం డిస్టిక్ వాళ్ళం అనుకోండి, మన డిస్టిక్కి అప్లై చేస్తూ ఉంటే ఓసీస్ అయితే 1000, ఎస్సీ ఎస్టీ పిహెచ్ ఎక్స్ సర్వీస్ మెన్ వాళ్ళైతే 500. మనం ప్రకాశంతో పాటు నాన్ లోకల్ డిస్టిక్ గుంటూరు అప్లై చేస్తే 500 యాడ్ అవుతుంది, ఓసీస్కి అయితే 1000 యాడ్ అవుతుంది. లేదు మళ్ళీ ఇంకొక డిస్టిక్ విజయవాడ మనం కృష్ణా డిస్టిక్ యాడ్ చేస్తే ఇట్లా మనకి ఉమ్మడి జిల్లాల ప్రాతిపదికన ఇట్లా మనం మ్యాక్సిమం 3 డిస్టిక్స్కి అప్లై చేసుకోవచ్చు. ఒక క్యాండిడేట్ వాళ్ళ డిస్టిక్ కాకుండా 3 డిస్టిక్స్కి అప్లై చేసుకోవచ్చు. ఫీజు కూడా ప్లస్ యాడ్ అవుతూ ఉంటుంది. ఈ విధంగా ఎన్ని డిస్టిక్స్కి మనం అప్లై చేసుకుంటే మీరు అప్లై చేసే ముందు వెరీ ఇంపార్టెంట్ ఇష్యూ ఏంటంటే మీరు రోస్టర్ పాయింట్స్ క్లియర్గా చూసుకోండి ఒకసారి. లోకల్లో అంటే మనం ఆ డిస్టిక్ వాళ్ళం కాబట్టి ఆ డిస్టిక్ నాన్ లోకల్కి అప్లై చేసేటప్పుడు మనకి అనంతపురం ఫర్ ఎగ్జాంపుల్ అనంతపురం ఉంటే 400 పైన పోస్టులు ఉన్నాయి, కానీ నాన్ లోకల్ కేటగిరీలో చాలా తక్కువ సింగిల్ డిజిట్ ఎక్కడో 1 6 ఉన్నాయి. అంటే ఎక్కువ లోకల్కి ప్రిఫరెన్స్ ఉంటాయి ఈ పోస్టులు. ఒకసారి నాన్ లోకల్ మనకు ఉన్నాయా లేవా అనేది మన రిజర్వేషన్లో కానీ ఓపెన్ కేటగిరీలో కానీ ఉన్నాయా లేవా అనే విషయాన్ని అభ్యర్థులు రోస్టర్ చూసుకొని మీరు డిస్టిక్స్కి అప్లై చేసుకోండి. తొందరపడి మీరు వేరే 2-3 డిస్టిక్స్ అని చెప్పి అప్లై చేసుకోవడానికి ప్రయత్నం చేయొద్దు. రోస్టర్లో చూసుకోండి. రోస్టర్లో నాన్ లోకల్లో ఉంటే మనం వేరే డిస్టిక్కి వెళ్ళాలి, లేకపోతే అవసరం లేదు. కాబట్టి మనం ఒక డిస్టిక్ అయినా పెట్టుకోవచ్చు, నాన్ లోకల్ రెండింటికైనా పెట్టుకోవచ్చు, మాక్సిమం 3టికి పెట్టుకోవడానికి ఎలిజిబిలిటీ. ఇది మోడ్ ఆఫ్ పేమెంట్ కూడా మనకి ఆన్లైన్లోనే యూపీఐ కానీ నెట్ బ్యాంకింగ్ కానీ డెబిట్ క్రెడిట్ కార్డు ద్వారా కానీ మనం పే చేసుకోవచ్చు. ఇది క్లియర్గా మనం ఒకసారి ఫీజు మనం కట్టేసాము అంటే మళ్ళీ రిఫండ్ రాదు, అది విషయాన్ని గమనించండి. అదేవిధంగా ఎగ్జామ్ స్కీమ్ ఎలా ఉంటుంది అంటే మనకి సిలబస్ కానీ స్కీమ్ కానీ మనకి ఇది పూర్తిగా కంప్యూటర్ బేస్డ్ టెస్ట్. అంతకుముందు గ్రామ సచివాలయాలు నోటిఫికేషన్ మనం రాసినప్పుడు ఆఫ్లైన్ ఎగ్జామ్ రాసాం, ఇది ఓఎంఆర్ బేస్డ్ రాసాం. కానీ ఇప్పుడు ఇది పూర్తిగా యానిమల్ హస్బెండరీ అసిస్టెంట్ ఎగ్జామ్ వచ్చేసి కంప్యూటర్ బేస్డ్ అనమాట. పూర్తిగా ఎగ్జామ్ ప్యాటర్న్ 2 సెక్షన్లుగా ఉంటుంది మనకి, పార్ట్ ఏ పార్ట్ బి. ఇది మొత్తం కలిపి ఒక పేపర్ అనమాట. పార్ట్ ఏలో 50 క్వశ్చన్లు ఉంటాయి, 50 నిమిషాలు, 50 మార్కులు. పార్ట్ బిలో 100 క్వశ్చన్లు ఉంటాయి, 100 నిమిషాలు, 100 మార్కులు. పార్ట్ ఏ ఏంటి అంటే జనరల్ స్టడీస్ అండ్ మెంటల్ ఎబిలిటీ. జనరల్ స్టడీస్ అండ్ మెంటల్ ఎబిలిటీ 50 క్వశ్చన్స్ ఇస్తారు, 50 మినిట్స్ డ్యూరేషన్ ఉంటుంది, 50 మార్క్స్ అనమాట. పార్ట్ బి వచ్చేసి సబ్జెక్ట్ యానిమల్ హస్బెండరీ సంబంధించినటువంటి యానిమల్ హస్బెండరీ ఎవరైతే చదువున్నారో దానికి సంబంధించిన సబ్జెక్ట్ ఉంటుంది. ఇది 100 మార్క్స్, 100 మినిట్స్, 100 మనకి క్వశ్చన్స్ ఉంటాయి. టోటల్గా ఈ పేపర్ యానిమల్ హస్బెండరీ అసిస్టెంట్ పేపర్ మొత్తం మనకి ఆబ్జెక్టివ్ టైప్లో ఉంటుంది. 150 మార్క్స్ అనమాట. 150 మార్క్స్ ఉంటుంది. క్లియర్గా మీరు అభ్యర్థులు ఈ విషయాన్ని గమనించండి. అదేవిధంగా మనకి ఎగ్జామ్ పేపరు ఇంగ్లీషు తెలుగు మీడియం, ఇంగ్లీష్ మీడియంలో ఉంటుంది, తెలుగు మీడియం, లేదంటే బైలాంగ్వేజ్లో మనం ఇంగ్లీషు తెలుగు చేంజ్ చేసుకుంటా చూసుకోవచ్చు ఆన్లైన్లో. ఎప్పుడు ఇది ఆన్లైన్ ఎగ్జామ్ కాబట్టి అందరూ ఒకసారి మనం ఎగ్జామ్కి వెళ్ళే ఒక 10 days ముందు నుంచి మనం ఆన్లైన్లో టెస్టులు ప్రాక్టీస్ చేస్తే ఆ సిస్టమ్ని మనం ఎలా యూజ్ చేయాలనేది కూడా క్లియర్గా మనకి అర్థం అవుతూ ఉంటుంది, ఎలా మూవ్ చేసుకోవాలనే విషయాన్ని కూడా అభ్యర్థులు ఈ విషయాన్ని కూడా గమనించండి. జనరల్ స్టడీస్లో మీకు తెలిసినవే ఉన్నాయి మనకి సిలబస్, జనరల్ మెంటల్ ఎబిలిటీ అండ్ రీజనింగ్, క్వాంటిటివ్ యాప్టిట్యూడ్, అదేవిధంగా జనరల్ ఇంగ్లీషు, కరెంట్ అఫైర్స్, జనరల్ సైన్స్, హిస్టరీ అండ్ కల్చర్, ఇండియా విత్ ఫోకస్ ఆన్ ఏపీ, ఇండియన్ పాలిటీ, సొసైటీ, సోషల్ జస్టిస్, రైట్స్ ఇష్యూస్, ఫిజికల్ జాగ్రఫీ, ఇది మనకి వెల్ఫేర్ స్కీమ్స్, ఇవన్నీ ఉంటాయి. ఇది పాత సచివాలయంకి ఉన్నటువంటి సిలబస్, సేమ్ సిలబస్ మనకి పార్ట్ ఏలో ఉంటుంది. పార్ట్ బి వాళ్ళ సబ్జెక్ట్ మీరు ఏ సబ్జెక్ట్ అయితే యానిమల్ హస్బెండరీ చదువున్నారో ఆ సబ్జెక్ట్ ఇక్కడ మీకు క్లియర్గా ఉంటుంది. ఇది మనకి ఈ నోటిఫికేషన్ సంబంధించిన పూర్తి సమాచారం. ఏమైనా డౌట్స్ ఉంటే మీరు కామెంట్స్ రూపంలో తెలియజేయండి. తిరిగి మరొక నోటిఫికేషన్తో మళ్ళీ కలుద్దాం. ఉంటాను, మీ సొలొమన్ నల్లగట్ల. థ్యాంక్ యూ.